นี่คือปลากัด บ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยเด้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พามาชมปลากัดพี่น้องนี่ ปลากัดสายพันธุ์ดุได้ คือว่ากัดเก่งว่าง่ายนี่ ไผข้างใคร่เรื่องปลากัดกะมาเบิ่งมาชมมาซื้อได้พี่น้องนี่ อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ปลากัด ไผอยากมี ไผบ่มีปลากัดพี่น้องนี่ มาซื้อนำเพิ่นเด้อ มีหลายราคา นี่ ไผจะไปเลี้ยง ไปเบิ่งเพื่อความสวยงามพี่น้อง มาเบิ่งมาชมได้ มาซื้อได้อยู่บ้านโคกสะอาด ตำบลนาตาล เพิ่นเลี้ยงไว้หลายได้ปลากัดเพิ่นนะ เพิ่นเลี้ยงใส่อันท่ออย่างดีได้ ไว้หน่อยโตได้นี่ ไผอยากได้กะมาซื้อได้ มื้อนี้ผู้ข้าปาทองคำพาชม พามาเบิ่งปลากัดได้พี่น้องผู้ หลายได้ ปลากัดลาวไว้หน่อยโตได้ เพิ่งเท่าใดผู้ปลากัดกะผู้ ไผคิดว่าข้างใคร่เรื่องปลากัดพี่น้องนี่ อยากได้ปลากัดไปเลี้ยง ไปเบิ่งไปชมหรือไปกัดกะ มาหาบ่าวไทยเวทเพิ่นเด้อ บ่าวไทยเวท บ้านโคกสะอาด ตำบลนาตาล ได้ปลากัดพันธุ์ดุ หรือว่าปลากัดเก่งพี่น้องผู้ เพิ่งเท่าใดผู้ โอ้ แต่ตัวงามได้ เขียวงามเท่าใดปลากัดลาว ไผมักปลากัดแบบนี้กะ โทรมาหาปาทองคำพาชม หรือคอมเมนต์มาก็ได้พี่น้องนี่ ให้ปาทองคำพาชมพามาซื้อก็ได้ ปลากัดสายพันธุ์ดุ หรือปลากัดกัดเก่งว่าง่ายนี่ มีหลายรุ่นได้ ปลากัดเพิ่นหลายรุ่นได้ มีหลายรุ่น ก็มีหลายราคา มาต่อรองกันได้ มีสายพันธุ์ โอ้ คักได้สายพันธุ์ แต่ละสายพันธุ์นี่ ปลากัดเพิ่นนะ ปลากัดอันบ่าวไทยเวทนี่ บ้านโคกสะอาดนี่ อันนี้เอามาให้เบิ่งส่วนน้อยพี่น้องนี่ จริงๆหลายอยู่ได้ปลากัดนี่ เพิ่นเลี้ยงใส่ท่อไว้เนาะ แต่เอาแต่เพิ่นโชว์ให้เบิ่งซะก่อนไว้ อันนี้เพิ่นตั้งกวดโชว์แล้วก็เอาเพิ่นพึ่ง เพิ่นนั่น เพิ่นยิงแค่ทีเดียวว่าง่ายปลากัดนี่ เพิ่นพึ่ง เพิ่นแม่นอะไรกะ เปรียบเทียบกับไก่ตีเพิ่นแล้วพี่น้อง ไก่ตีเพิ่นเอียงข้างเดียวเพิ่นแล้ว โอ้ นี่ปลากัดได้ ปลากัดเพิ่นยิงแค่ทีเดียว ตัวงามแต่ปลากัดสายพันธุ์ดุของบ่าวไทยเวทเพิ่นนี่คักได้ นี่ งามๆแต่ตัวนี่ ปลากัดสายพันธุ์ดีเลยล่ะ อันเพิ่นเอามาเลี้ยงอันนี้ มีบ้านโคกสะอาดพี่น้องเลี้ยงปลาขายหลายเผ่าพันธุ์เด้ ปลากัดเพิ่นน่ะมีหลายสายพันธุ์ ว่าง่ายนี่ มีหลายสายพันธุ์ได้ อันปลากัดนี่ อยู่ในขวดได้ อยู่คนละขวด เพิ่นพึ่ง เดี๋ยวเพิ่นเห็นเดียวเพิ่นก็พึ่งแล้วพุ้น เพิ่นยิงแค่เท่าใดพุ้น ปลากัดบ่าวไทยเวทนี่ ไผจั่งได้กะมาเด้อพี่น้องเด้อ อยู่บ้านโคกสะอาด ตำบลนาตาล ได้ปลากัดบ่าวไทยเวท คัก งาม มีหลายราคา มีหลายราคา หรือว่าโทรสั่งก็ได้พี่น้อง เพิ่นสิส่งของฮอดเฮือนเพิ่นได้ เพิ่นว่านี่ เพิ่นส่งฮอดเฮือนก็ได้ ว่าง่ายนี่ บ่าวไทยเวทนี่ เพิ่นส่งฮอดเฮือนฮอดซานก็ได้ ปลากัดอันนี้ นี่ ว่าแต่ว่าสั่งมาเพิ่นก็สิส่งฮอดเฮือนฮอดซานก็ได้ ปลากัดบ่าวไทยเวท บ้านโคกสะอาดนี่ เพราะว่าเพิ่นเลี้ยงไว้หลายพี่น้อง ปลากัดเพิ่นไว้น้อยได้ เพิ่นเลี้ยงไว้หลาย